萬人里人上古詩。蜀道難，李白。蜀道難，作者李白。已乎兮，危乎果哉！蜀道之难，难于上青天。蚕丛及鱼凫，开国何茫然。尔来四万八千岁，乃有尽塞通人烟。西东海北有鸟道，可以横绝峨眉巅。地平山水壮斯死，人和天体十赞上高连。上有玉龙慧日之高标，下有长河力竭之汇川。风福之辉尚不得贺，温柔玉度秋攀岩。青泥何关关，北部九节迎岩峦。问心历证两协色，以手呼应做中叹。问君西游何时还？归途苍岩不可攀。但见飞鸟何保木，雄鸡处穷照人间。又闻子规啼夜发，秋空山。蜀道之难，难于上青天。使人停止雕自然。连峰去天不应测，高翔倒挂以绝壁。飞湍瀑流争悬崖，平崖转色万福来。其险也如此。遮尔远道之人，何为何来哉？剑阁精行而才艺，一夫当关万夫莫开。所守行费亲，化为龙武才。雕鼻猛虎，色鼻中蛇，无牙笋蝎，杀人如麻。锦城虽云落，不如早还家。蜀道之难，难于上青天。赤心西望中自车。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。